আপনারার সময় তো মেশিন দিয়া, ট্রেক্টর দিয়া আল টাল অইতো না। হি সময় কি ধরনর আল চাষ অইতো? মইষ দি করতা না গরু দিয়া করতা? আমরা ই সময় তো অনেক ছোট আছলাম, তো বিশেষ করি গরু আছিল দেখছি বেশিরভাগ, মহিষ খুব কম দেখছি আর কি। আচ্ছা, গরুর যে আলর কয়টা শব্দ আছে, আপনারে আমি একটু জিকাইমু, আপনে এগুলার একটু মিনিং সম্পর্কে যতটুকু পারেন কইবা। আমরা যখন আল বাওয়াইতা পুরানা সময়র কৃষকরা, তখন থিতি থিতি হের কওয়া অইতো। এই থিতিটা কিতা আর হের কোন সময় কওয়া অইতো, যদি আপনে কইলতা পারেন, মনে করমু আপনে আমরার অরিজিনাল গ্রাম বাংলার মানুষ। থিতি মানে আটতো হয়। থিতি মানে আটতো। আর হুর না, হুর, হুর আট, আটো, আটো। আর থিতি মানে একটু হর, হর, হর। থিতি মানে হর। কইতে পারতো না। আপনার নাম কিতা ভাই সাহেব? আমার নাম শামসুল ইসলাম রাজু। রাজু ভাই, তাইলে ওই থিতি আর হর, ওরা, ওরা, এই তিনটা শব্দ আপনে একটু বুঝাইয়া কইতা পারবা নি? কেনে কওয়া অইতো আলর সময়? আমার যতদূর ধারণা, আমার কাছে লাগে একটু স্পিডে আটবার লাগি ইটা কইন থিতি। কোনটা কইতা? থিতি কইতা স্পিডে আটার লাগি? মানে একটু স্পিডে, আর হর কইলে একটু জোরে আটবার লাগে আর কি। আর স্টিয়ারিং ঘুরানি কোন শব্দ দি করাইতা এই সময়? আল, আল মনে হয়, আল কইতা। না।